우리가 매일 겪는 흔한 현상들, 하지만 과학이 아직도 완벽히 풀지 못한 수수께끼가 있습니다. 오늘은 그중 두 가지를 소개합니다. 첫 번째, 물속에서 손이 쭈글쭈글해지는 현상입니다. 물을 오래 담그면 손가락이 주름지죠. 예전에는 피부가 물을 삼투압으로 흡수해 부풀어 오른다고 설명했습니다. 하지만 신경이 마비된 사람은 손가락이 물속에서도 잘 쭈글쭈글해지지 않는다는 사실이 밝혀졌습니다. 즉, 실제로는 삼투압이 아니라 신경계와 관련 있게 진화했다는 것이죠. 그런데 왜 이런 반응으로 진화했는지 아직 명확히 밝혀지지 않았습니다. 두 번째, 재채기의 수수께끼입니다. 재채기는 먼지나 바이러스를 내쫓는 방어 반응입니다. 그런데 햇빛만 봐도 재채기가 나는 사람이 전체 인구의 약 20에서 30%나 됩니다. 유전적 요인이라는 가설도 있지만 왜 특정 사람에게만 나타나는지는 불명확합니다. 아직까지 과학적으로 명확히 밝혀지지 않은 미스테리인 것이죠. 이처럼 흔한 현상도 아직 과학이 다 풀지 못했습니다. 손가락의 주름, 햇빛 재채기, 우리 몸은 여전히 미스테리로 가득합니다. 다음에 여러분이 물에 손을 담그거나 갑자기 재채기할 때 아직도 풀리지 않은 과학의 수수께끼라는 걸 떠올려 보세요. 그게 바로 일상 속 숨은 과학의 재미입니다. 영상이 유익했나요? 활용하고 싶은 영상은 구독했다가 이용하세요.